บ้านพ่อใหญ่การฝนตกหนัก โอ้ เลยวันเลยคืนแล้วนี่ เบิ่งติล่ะ เมื่อวานก็เบิดมื้อเด้ แต่ว่าเมื่อวานตกปล่อยๆ หยุดๆ ตกๆ แต่ว่าเบิดมื้อ มาตามนัด ฝนมาตามนัด อิทธิพลของพายุไมซัก อำนาจเจริญก็ได้รับผลกระทบเนาะ น้ำเต็มไฮ่นาแท้ๆ พี่น้องเอ้ย มื้อนี้ ตกได้สักพักแล้วล่ะ เมื่อคืนกับปลอกปอกแป๊กปล่อยๆ เบิดมื้อเบิดคืนคือกัน แต่ว่าบ่ได้น้ำดอก แต่ว่ามื้อเช้านี่ มันมีลมมานำ ฝนตกแฮงนำนี่ อันนี้จะได้น้ำได้ท่าอยู่นี่ น้ำเต็มไฮ่นา หมอกขาวหมอกกอกอีหลีแล้วนี่ ฟังเสียงฝน ท้องฟ้า ตอนนี้เวลา 6 โมงครึ่ง 6 โมงเช้า 6 โมงครึ่ง น้ำท่วมถนนล่ะ น่าจะตกดนอยู่พี่น้องเอ้ย น่าจะตกเบิดมื้อมื้อนี้ เบิ่งติล่ะ ท้องฟ้ามีแต่น้ำเนาะ โอ้ย ลมหนาวฉุยๆ เลย คาดว่าจะได้รับน้ำฝนกันทุกจังหวัดแล้วเนาะ บ้านไหนฝนตกหลายๆ ก็คอมเมนต์มาบอกกันเด้อ บ้านพ่อใหญ่การ 2-3 มื้อแล้วล่ะ มันตก แต่ว่ามันตกบ่แฮง ตกปล่อยๆ เมื่อคืนก็ปล่อยๆ แต่ว่าตอนเช้านี่ เอาเลยบัดนี้ ทั้งลมทั้งฝน เอาเลย มืดตึ๊บท้องฟ้าเนี่ย มืดตึ๊บเลย